시작하기 전에 구독과 좋아요 눌러주세요. 당신의 건강을 지키는 1분 지금 바로 시작합니다. 올해 독감 증상 다들 들어보셨나요? 고열, 오한, 근육 도는 기본이고 이번에는 목이 칼칼하고 기침이 2주나 이어진다고 합니다. 열이 내린 뒤에도 전신 무력감이 심하고 아이들은 구토나 설사 같은 위장 증상까지 보이는 경우가 있습니다. 그야말로 감기인 줄 알았는데 독감이었다는 거죠. 예방의 핵심은 두 가지입니다. 첫째, 독감 백신, 변이에 대응하는 가장 확실한 방법입니다. 둘째, 손 씻기, 마스크, 충분한 수면, 그리고 증상이 시작됐다면 48시간 안에 항바이러스제 복용 꼭 잊지 마세요. 면역을 높이는 음식은 단 두 가지, 비타민C가 많은 귤, 그리고 항바이러스 효과의 마늘입니다. 유대인은 이렇게 말했습니다. 건강은 잃기 전에 지켜야 한다. 올해 독감 단순 감기로 넘기지 마세요. 오늘의 1분 처방, 건강을 미리 지키는 습관입니다.